ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އާދެ، އެނގިވަޑައިގަންނަވާ ފަދައިން ފަޖުރު ތަރި މި ސިލްސިލާއަކީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރެވިފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރު ކުރަމުން އަންނަ ޕްރޮގްރާމެއް. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އާދެ، އެނގިވަޑައިގަންނަވާ ފަދައިން އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ ޢަރަބިންގެ އަސްލާ ބެހޭގޮތުން ނުވަތަ ޢަރަބިންނަކީ ކޮން ޒަމާނެއްގަ، ކޮން ގޮތަކަށް، ކޮން ހިސާބުތަކެއްގަ އުޅެފައިވާ ބައެއްކަމާ، އަދި ޢަރަބިންގެ ޙަޟާރަތަކީ ކޮބައިކަމާ، މި ކަންތައްތަކާ ބެހޭގޮތުން ތިޔަބޭފުޅުންނަށް އިތުރު މަޢުލޫމާތު ގެނެސްދެވޭތޯ. އަދި އަޅުގަނޑުމެން މިހާރު ދުނިޔޭގެ ތަފާތު މުޖުތަމަޢުތަކަށް ބަލާލައިފިނަމަ، ކުރީ ޒަމާނުގަ ޢަރަބީންގެ ތެރޭގަ އޮތް ހުރިހާ އިޖްތިމާޢީ ބަލިތަކެއް މިހާރު ދުނިޔޭގެ މުޖުތަމަޢުތަކުގަ ފެތުރިފައިވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ. މަސްތުވާތަކެތި ބޭނުންކުރުމާ، ޒިނޭކުރުމާ، ދުނިޔެ މީސްތަކުން މަދުކުރުމަށް ޕްލޭން ކުރުމާ، މިފަދަ ހުރިހާ ކަމެއް މިހާރު ދުނިޔޭގެ މުޖުތަމަޢުތަކުގަ ފެތުރިފައިވާކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރަން އެބަޖެހޭ. އެހެންވީމަ، ޖާހިލިއްޔަ ޒަމާނުގަ އުޅުނު ބައެއްގެ ތެރޭގަ ފެތުރިފައިވާ ކަންތައްތައް މި ތަރައްގީ ޒަމާނުގަ ނުވަތަ ތަރައްގީ ވެފައިވާ ކަމަށް ދަޢުވާ ކުރާ ބައެއްގެ ތެރޭގަ ފެތުރިފައިވުމަކީ، މި ތަރައްގީ ވެފައިވާ ކަމަށް ދަޢުވާ ކުރާ މީހުން އެގޮތަށް ދަޢުވާ ކުރި ކަމުގަ ވިޔަސް، ޖާހިލިއްޔަ ޒަމާނުގަ އުޅުނު މީހުންނަކާ އެމީހުންނާ އެއްވެސް ތަފާތެއް ނެތްކަން އަޅުގަނޑުމެންނަށް ސާބިތުވެގެންވާ ދަލީލުތަކެއް މިހިރީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން މިހާރު މި ގަރުނުގަ ދުނިޔެ އުޅުނު ކަމުގަ ވިޔަސް، މީގެ އެތައް ސަތޭކަ އަހަރު ކުރީގަ ޖާހިލިއްޔަ ޒަމާނުގަ އުޅުނު މީހުންގެ ތެރޭގަ ހުރި ހުރިހާ ބަލިތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ފެތުރިފަ އޮތުމަކީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެކޭ. މިރޭވެސް އަޅުގަނޑު މި ވާހަކަ ފެށުމަށް ދަންނަވާލާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. މި ޖަމީލް، އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެންނަށް ދެންމެ ވާހަކަ ދެކެވިގެން ދިޔަ ކަންތައްތަކަކީ ހަމަ ވަރަށް ފުޅާކޮށް ވާހަކަ ދެކެވިދާނެ މައުޟޫޢުތަކެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އަދި އެ މައުޟޫޢުތަކަށް ހަމަ ވަދެގަތުން އެ ވަރަށް ރަނގަޅު ކަމެކޭ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހޭލުންތެރިކަމަށްޓަކާ އެ ވާހަކަތަކާ ދިމާއަށް ދިޔުން. އެހެންނަމަވެސް އޭގެ ކުރިން އަޅުގަނޑު މި ބަލާލަނީ ހަމަ ޢަރަބިންގެ މި ދީނީ ޙާލަތު، އަދި މި ދީނީ ޙާލަތު ރަނގަޅު ކުރުމަށް ބައެއްގެ މުޖްތަމަޢު ކުޅޭ ދައުރާ، މުޖްތަމަޢެއްގަ ދީނީ ޙާލަތު އޮންނަ ގޮތާ މިކަންކަމުގަ އިންސާނާގެ ހިތުގަ އުފެދޭ ބައެއް ސުވާލުތަކަށް އަޅުގަނޑު ކުރިން އޭގެ ބައެއް ސުވާލުތައް ކުރުމަށްފަހު، ސުވާލުތައް ތިބޭފުޅުންނަށް ދޫކޮށްލުމަށްފަހުގަ އަނެއްކާވެސް އެ ޚިޔާލު މި ހަމަ މިތާގަ މި ފާހަގަ ކުރަން ފަށަނީ. އާދެ، އިންސާނާ ސުވާލު ކުރާނީ މަރުވުމަކީ ކޮބައިތޯ؟ މަރަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް އެނގޭ މި ކީރިތި ޤުރްއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ ވަރަށް ޞަރީޙަކޮށް މަރާ ބެހޭ ގޮތުން ﷲ ބަސް ވަޙީ ކުރައްވާފަނީ އަޅުގަނޑުމެން އެކަމާ މެދުގަ ވިސްނުމަށް. ހަމަ އެގޮތަށް އިންސާނަކު މަރުވެ ދިޔައިމަ، އޭނާއަށްޓަކާ ކުރާ އަޅުކަމާ އެކީގަ އޭނާގެ މައްޗަށް ދުޢާ ކުރުމާ، ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމާ، މިކަންކަން އަޅުގަނޑުމެންނަށް ލައްވާފަ ވަނީ ވެސް މަރު އިންސާނާގެ ހިތުގަ ހަނދާންކުރުން. އެ މަރު ހަނދާންކުރުމަކީ އާޚިރަތުގެ މަތިން އޭނާ ހަނދުމަވެގެންދާނެ ކަމަކަށް ވާތީ، އެކަން ގިނަގިނައިން އޭނާގެ ހިތުގަ ބިންވަޅު ނެގިގެންދާނެ ގޮތުގެ މަތިން އެކަމަށް އޭނާ ޝައުޤުވެރި ކުރުވުމަށް އޮތް ކަންތައްތަކެއް ގޮތުގަކަން ވަރަށް ޞަރީޙަކޮށް އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި ކީރިތި ޤުރްއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ މަރުގެ ވާހަކަ އެބަހުރި. އޭގެ ތެރެއިން އެއް އާޔަތަކީ، لا يذوقون فيها الموت إلا الموتة الأولى ووقاهم عذاب الجحيم. ފުރަތަމަ ފަހަރު މަރުވި މަރުވުން ފިޔަވާ އެތާނގަ ތިބޭ ހިނދު މަރުގެ ރަހައެއް އެމީހުންނެއް ނުދެކޭނެ. އަދި ނަރަކައިގެ ޢަޒާބުން އެމީހުން ވަނީ މިންޖު ކުރައްވާ، ރައްކާތެރި ކުރައްވާފައި. އަދި މިކަހަލަ ވަރަށް ގިނަ އާޔަތްތަކުގަ މަރާ މަރުގެ ޙަޤީޤަތްތަކާ ބެހޭ ގޮތުން އެބަހުރި. ހަމަ އެގޮތަށް މަރުވުމަށްފަހު ދެން ވާނީ ކިހިނެއްތޯ؟ މި ސުވާލުވެސް އިންސާނާގެ ހިތުގަ އުފެދިގެން ދާނެ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި އުޅޭ ޢާއްމު އިންސާނީ އުޞޫލު ބަލާފިޔާ، އިންސާނުންގެ ތެރޭގަ މި ސުވާލު ކުރެވޭ. މަރުވުމަށްފަހު ދެން ވާނީ ކިހިނެއްތޯ؟ ނަރަކަޔަށްތޯ ދާނީ، ސުވަރުގެއަށްތޯ ދާނީ؟ މި ސުވާލުތައް އިންސާނާގެ ހިތުގަ އުފެދިގެން ދާނެ. އެހެންވީމަ، މި ސުވާލުތަކަކީ ވަރަށް ރަނގަޅަށް، ވަރަށް ފުރިހަމަޔަށް ހުރިހާ އުއްމަތެއްގަ ވެސް ޖަވާބު ދެވިފައިވާ ސުވާލުތަކެއް. އެހެން އެކި މީހުން ދެކޭނެ އެކި ގޮތްގޮތަށް. ބައެއް މުޖްތަމަޢުތަކުގަ މި އިންސާނަކު މަރުވުމަށްފަހުގަ އޭނަޔަށް ޢަޒާބު ލިބިދާނެ ކަމަށްޓަކާ ބިރުން ކުރެވޭ ކަންތައްތަކެއް ހުރިކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. މިސާލަކަށް އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާގަ މީހުން މަރުވީމަ އަންދާލަނީ. އެއީ މަރުވެގެން ދިޔުމަށްފަހުގަ ދެން އޭނަޔަށް އެއްވެސް ކަހަލަ ކަމެއް ކުރިމަތި ނުވާނެކަން ހާމަކުރުމަށް އެމީހުން ކުރާ ކަމެއް އެއީ ހަގީގަތުގަ. އެހެން މާނައަކީ އެމީހުންގެ ހިތުގަވެސް ދެން މަރަށްފަހުގަ ވެގެންދާނެ ކަންތައްތަކާ މެދުގަ ސުވާލު އެބަ އުފެދޭ. އެ އުފެދުމުގެ ސަބަބުން އެ ސުވާލަށް ހައްލެއް ގެނެސް ދިނުމަށްޓަކާ އެމީހުން ކުރާ ކަމެކޭ އަންދާލާފަ އަޅިކޮޅަށް ދަންދެން ތަންތަނަށް މި އަތްނުފޯރާ ހިސާބަށް އުކާލުން. އޭގެ ސަބަބުންނޭ އެމީހާގެ ރޫޙަށް ހަމަޖެހުން ލިބޭނީ. އެހެންވީމަ، އެނޫން ގޮތެއްގަ ވެއްޖެ އެ ރޫޙަށް ހަމަނުޖެހި މި މުޅި ކައުނު ތެރޭގަ އެ ރޫޙު އެނބުރެމުން ދާނެ. މިކަހަލަ ޚުރާފީ ޚިޔާލުތައް ވެސް އެބަ ގެންގުޅެވޭ. އެހެން މި ޚިޔާލުތަކަކީ އަޅުގަނޑުމެންނާ ގުޅޭ ޚިޔާލުތަކެއް ނޫން. މީހަކު މަރުވެއްޖެޔާ އޭނާގެ ފުރާނަ މުޅި ބިންމަތީގަ މީހުންނަށް އުނދަގޫ ކުރަމުން ހިނގާނެ ކަމުގެ ޚިޔާލަކީ އެއީ ތާކުން ތާކު ނުޖެހޭ ފުލޯކު ޚިޔާލުތަކެއް ހަގީގަތުގަ. އެއީ ހިންދީންގެ ޚުރާފީ ޚިޔާލުތަކުގެ ތެރެއިން އެއް ޚިޔާލު އެއީ. އަޅުގަނޑުމެންނަށް އެ ޚިޔާލު ޤަބޫލު ކުރެވެން ނެތީ އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ވާތީ. އެ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ވެއްޖެޔާ އިންސާނާ މަރުވުމަށްފަހު އޭނާގެ ފުރާނަ އެނބުރި ދުނިޔެ މީހުންނަށް އުނދަގޫ ކުރާކަށް އައިސް ނޫޅޭނެ. އެހެންވެ މި އުސޫލަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހުރިހާ އުއްމަތެއްގަވެސް ވަރަށް ފުރިހަމަޔަށް މި ސުވާލުތަކަށް ޖަވާބު ދެވިފައިވާކަން. ބައެއްފަހަރު މި ޖަވާބުތަކަކީ ވަރަށް ގޯސް ޖަވާބުތަކެއް ގޮތުގަ ވެފާ މިވަނީ، އަނެއްބައި ފަހަރަށް އެ ފުދޭވަރެއްގެ ޖަވާބުތަކަކަށް ވެފާ ވަނީ، އަނެއްބައި ފަހަރަށް ވަރަށް ބަލިކަށި، ވަރަށް ކަމީނާ ޖަވާބުތަކަކަށް ވެފާ ވަނީ. އެހެން ނަމަވެސް މިއީ ދީންވެރިކަން މި މާނަ ކުރެވޭ ގޮތަކީ. އެހެންވީމަ، އެކި ދީންތަކުގަ ނުވަތަ އެކި މީހުންނަށް ދީން މާނަ ކުރެވޭ ގޮތާ، ދީނުގެ ޚިޔާލު އެމީހުންގެ ހިތުގަ އެކަށައެޅިފައިވާ ގޮތާ، މި ކަންކަން މި އޮންނަނީ ތަފާތުވެފާކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ކޮންމެ ގޮތެއްގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ ހަގީގަތުގަ އިންސާނާޔަށް މި ބޭނުންތެރި ކަމެއްކަން ދީނަކީ. އާދެ، ސޫރަތު ޣާފިރުގެ 39 ވަނަ އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި ދުނިޔެއާ އާޚިރަތުގެ ތަފާތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައި. ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، يا قوم إنما هذه الحياة الدنيا متاع وإن الآخرة هي دار القرار. މާނަޔަކީ އޭ އަހަރެންގެ ޤައުމުގެ މީހުންނޭ، ހަމަކަށަވަރުން މި ދުނިޔޭގެ ދިރިއުޅުމަކީ ދާދި އަވަހަށް ނެތި ހިނގާދާނެ މަޖާކޮށްލުމެކޭ ނުވަތަ އަރާމުކޮށްލުމެކޭ، އަދި ހަމަކަށަވަރުން ޤަރާރުވެ ތިބޭން ލިބެނިވި ގޯއްޗަކީ އާޚިރަތޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އުޅޭ ދުނިޔެއަކީ ފަނާވެދަނިވި ނިމިގެން ދާނެ ދުނިޔެ، އަޅުގަނޑުމެންނަށް ޤަރާރުވެ ދެމިތިބޭން އޮތް ދުނިޔެއަކީ އާޚިރަތޭ. މިކަން ވިސްނާށޭ. އެހެންވީމަ މިކަހަލަ އިރްޝާދުތައް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ ދީފަ ވަނީ އެކަންކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރުމަށް. ދީންތަކުގެ ޢިލްމުވެރިން އިންސާނާގެ ނަފްސުގަ ދީނީ ޣަރީޒާ އެކުލެވި އެއިން ޙަޔާތަށް ޙައްޤުވާ ޒުރޫފްތަކާ އުޞޫލްތައް ވަނީ ފާހަގަކޮށްދީފަ. ބައެއް މީހުން ދެކެނީ ދީންވެރިކަން ހެދިބޮޑުވާނީ އިންސާނާގެ ފިކުރަށް ދޭންޖެހޭ މަތީ ދަރަޖަޔަކަށް ނުވަތަ ވާޞިލުވާން ޖެހޭ މަތީ ދަރަޖަޔަކަށް ވާޞިލުވެގެން ކަމަށް. އޭގެ މާނައަކީ އިންސާނީ ފިކުރުގެ ތެރެއިންނޭ ދީންވެރިކަން ލިބިގެން ވަނީ. އާދެ، ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްފިއްޔާ އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ކާއިނާތަށް ފިކުރު ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާފަ. އެ ކާއިނާތުގެ ތެރެއިން އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްގެން ކަންތައްތަކެއް ދެނެގަތުމަށް އެކަލާނގެ ވަނީ އަންގަވާފަ. ކުރިން އަޅުގަނޑު އިޝާރަތްކުރެއްވި ސޫރަތު ޠާރިޤުގެ އާޔަތުގެ އިތުރަށް ސޫރަތުލް ޣާޝިޔާގަ ވަރަށް ރަނގަޅަށް މިކަމަށް އިޝާރަތްކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް މިކަންކަން ސިފަކޮށްދެއްވާފަ. ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، أفلا ينظرون إلى الإبل كيف خلقت. ފަހެ އެބައިމީހުން ޖަމަލަށް ނުބަލަނީ ހެއްޔޭ؟ އެ ޖަމަލު ހެއްދެވިގެން ވަނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ އޭގެ މާނަޔަކީ، އެ ޒަމާނުގަ އަރަބިކަރައާ ކީރިތި ޤުރުއާން ބާވާލެއްވުމުން ދިޔައިރު އަރަބިކަރައިގަ ދިރިއުޅުނު މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ޖަމަލަކީ އޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ މަޚްލޫޤެކޭ، އެ މަޚްލޫޤަށް ނުބަލަނީ ހެއްޔޭ؟ އެ ހެއްދެވިގެން ވަނީ ކޮންފަދަޔަކުންތޯ؟ އެއަށް ލިބިފައިވާ ޚާއްޞިއްޔަތަކީ ކޮބައިތޯ؟ ހަމަ އެގޮތަށް، وإلى السماء كيف رفعت. އަދި އުޑަށް އެބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ އެ އުޑު އުފުއްލިގެން ވަނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ وإلى الجبال كيف نصبت. އަދި ފަރުބަދަތަކަށް އެބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ އެ ފަރުބަދަތައް ކޮޅަށް ނެންގެވިގެން ވަނީ ނުވަތަ ބިމުގަ ސާބިތުވެ ޤަރާރުވެގެން ވަނީ ކޮންފަދަޔަކުންކަން އެބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ وإلى الأرض كيف سطحت. އަދި ބިމަށް އެބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ އެ ބިން ފެތުރުވިގެން ވަނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ދެން މި އަޅުގަނޑުމެންނަށް މި ވާހަކަތަކަށް ވިސްނާލީމަ މި އެނގެނީ، އިންސާނާގެ ވެށީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ އެކި އެކި ކަންކަން ބަލާ ދިރާސާކޮށް ވިސްނާ ފިކުރުކޮށް ހެދުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވޮޑިގެންވުމާ ކުޅަދުންވަންތަކަމާ މިކަންކަމުގެ ތެރެއަށް އިންސާނާ ގެންގޮސްދޭނެ ވަރަށް ރިވެތި ސިފަތަކެއް އޭގަ އެކުލެވިފައިވާ ކަމެއް ކަމުގަ. އެހެންވީމަ، ދީންތަކުގެ ޢިލްމުވެރިން މިތާގަ މި ފާހަގަކުރަނީ، ސަޤާފީ ހޭލުންތެރިކަމާ އެކުވެގެން އިންސާނާޔަށް ދީނުގެ މަތިވެރި ދަރަޖައަށް ވާޞިލުވުމަށް ވަރަށް ބޮޑު ދައުރެއް އޭގަ ކުޅެވެމުން ދާނެ ކަމަށް. އެއީ، އެއިން އިންސާނާގެ ފިކުރު އުފައްދާނެ ބާރެއް އެ އިންސާނާ ކިބާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާތީއޭ. އިންސާނާގެ ސުވާލު ތިމަން އުފެއްދެވީ ކިހިނެއްތޯ އެ ކުރެވޭ ސުވާލާ މެދުގަ އޭނާ ޖަވާބު ލިބުމަށް ފުރުޞަތު ތަނަވަސްވެގެން ދަނީ، ހެއްދެވިފާވާ މަޚްލޫޤުންނާ އެ ހެއްދެވިފާވާ ގޮތްތަކާ މެދު އޭނާ ކުރެވޭ ދިރާސާގެ ތެރެއިން އޭނާއަށް ލިބޭ ފިލާވަޅުތަކުގެ އަލީގައި. އަދި ތިމަން އުފެއްދެވީ ކާކުތޯ، ތިމަންގެ ނިމުން ވަނީ ކިހިނެއްތޯ، މިކަންކަމާ މެދުގަ އިންސާނާ ސުވާލުކޮށް އެ ހޯދާ މަޢުލޫމާތުގެ ތެރެއިން ލިބޭނެ ކަމަށޭ ވަނީ. އަނެއްބައި ބޭކަލުން ދެކެވަޑައިގަންނަވަނީ، ދީންވެރިކަމުގެ ޣަރީޒާ ހެދިބޮޑުވަނީ ކައުނީ މަޒާހިރުތައް ތަފާތުވެގެން ދިޔުމުގެ ސަބަބުންނޭ. އަދި މި މަޒާހިރުތަކުގެ ކުރިމަތީގަ އިޙްސާސްތަކަށް ބަލިކަށިވެ، ގަދަފަދަވެ މިފަދަ ގޮތްތައް ވެގެންދޭ. މީގެ މާނަޔަކީ ޙަޤީޤަތުގަ ޤުދުރަތީ މަޒާހިރުތަކާ ގުޅިގެން އިންސާނާއަށް ކުރެވޭ އިޙްސާސްތަކާ ޝުޢޫރުތަކަށް ބައެއްފަހަރު ބަލިކަށިކަން، ބައެއްފަހަރު އެ ޝުޢޫރުތައް ގަދަފަދަވެގެން ގޮސް މިކަންކަމުގެ ތެރެއިން ލާފަ އޭނާއަށް ކަންތައްތަކެއް ދަސްވެގެން ދާކަމަށް. ތިންވަނަ ބަޔަކު ބުނަނީ މިފަދަ އިޙްސާސްތައް ގުޅެނީ މުއްސަނދިކަމާ ފާގަތިކަމަށޭ. އެ ބައެއް މީހުން ދެކޭ ގޮތުގަ ވެއްޖެޔާ ދީންވެރިކަން ވެސް މި ގުޅިފާވަނީ މުއްސަނދިކަމާ ފާގަތިކަމަށޭ. އޭގެ މާނަޔަކީ އިންސާނީ މުޖްތަމަޢަށް އަންނަ ހަމަޖެހުމާ ޞުލްޙަ މަސަލަސްކަމާ ދީންވެރިކަމާ ގުޅުމެއް އޮންނާނެ. އެހެންވީމަ މިސާލަކަށް މީހާޔަށް ވަރަށް ބޮޑަށް މުއްސަނދިކަން ލިބިއްޖެޔާ އޭނަ މަސައްކަތްތަކުން އެއްކިބާވެ، ދެން އޭނަ އެކަހެރިވެލައިގެން އެ އިނދެ އޭނަގެ ވިސްނުން ގުޅާލަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އޭނަގެ ހޯދުންތައް އެ ހިސާބަށް ގެންގޮސްދޭނެ. މިސާލަކަށް މީގެ އެއް މިސާލެކޭ މީހުން ޚަލްވަތުގަ ތިބެގެން އެ މީހުން އަމިއްލަޔަށް އެ ކުރާ މަސައްކަތްތައް، ﷲގެ ވޮޑިގެންވުން ހޯދުމަށް ކުރާ މަސައްކަތްތައް، އެ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ހެއްދެވި ފަރާތެއް ވާކަމުގެ ޙަޤީޤަތްތަކާ ހަމަޔަށް އޭނައަށް ދެވިގެން ދާނެތޯ. އެހެންމަ ކައުނުގެ ކަންތައް ތަދްބީރު ކުރެއްވީ ކޮން ފަރާތެއްތޯ އޭނަ ވިސްނާ ވިސްނުމުގެ ތެރެއިން އޭނާޔަށް ﷲގެ ވޮޑިގެންވުމާ ހަމަޔަށް މި ވާޞިލު ވެވޭނެ، މަގުފަހި ވެވޭނެ. އެހެންވެ، މި އުޞޫލަށް އަޅުގަނޑުމެން ބަލާފިއްޔާ މިތާގަ ޙަޤީޤަތުގަ މުއްސަނދިކަމުގެ ސަބަބުން ވެސް ދީނާ ހަމަޔަށް ވާޞިލުވުމަށް މަގުފަހިކޮށްދޭ ކަންތައްތަކެއް ވާކަމަށް އެބަ ޢިލްމުވެރިން ފާހަގަކުރޭ. އެހެން ނަމަވެސް، ވިސްނާލަން ޖެހޭ މުހިއްމު ނުކްތާއަކީ، މީގެ އެއްވެސް ކަމަކީ ހަމައެކަނި އެކަމުން ދީންވެރިކަން ލިބޭނެ ކަމެއް ނޫނޭ ބުނުން. އެއީ، މިސާލަކަށް މީހަކު މުއްސަނދިވުމަކީ އޭނަ ދީންވެރިވާނެ ކަމެއް ނޫނޭ. މީހަކު ފިކުރު ކުރުމަކީ އޭނަ ދީނާ ހަމަޔަށް ވާޞިލުވޭނެ ކަމެއް ނޫނޭ. މީހަކަށް މި ޢިލްމީ ހޭލުންތެރިކަމެއް ލިބުމަކީ ވެސް އަދި ދީނާ ހަމަޔަށް ވާޞިލުވޭނެ ކަމެއް ނޫނޭ. އެ އުޞޫލަށް އަޅުގަނޑުމެން ބަލާފިޔާ، މިސާލަކަށް މައްކާގަ އުޅުނު އެންމެ މުއްސަނދިންގެ ތެރޭގަ ހިމެނޭނެ އަބޫ ޖަހުލު. އެކަމް އޭނައަކީ ޙަޤީޤަތުގަ ދީނާ ހަމަޔަށް ވާޞިލު ނުވެވޭ މީހެއް. ދީން އޭނަޔަކަށް ޤަބޫލެއް ނުކުރެވޭ. އެއީ އޭނަޔަށް ޤަބޫލު ނުކުރެވޭ ކަންތައްތަކެއް އޭގަ އެކުލެވިފަ ވާތީވެ. ހަމަ އެގޮތަށް މި އެ އުޞޫލަށް ބަލާއިރު، ރަނގަޅަށް ޢިލްމު ލިބިފަ ވުން ވެސް ހަމަ ދީނާ ދުރުވުމަށް ވެސް އެބަ ބާރު އަޅާ. އެހެންވީމަ، މި ތަފާތު ކަންތައްތައް، މި ޝުޢޫރުތައް ހޭލައްވާލުވާ ކަމަށް މި ބަލާ، މި ކަންކަމުން ދުރުކުރުމަށް ޚާއްޞަ ކަންތައްތަކެއް އެބަ ވޭ. މިފަދަ ކަމެއް އުފެދުމުގަ އެ މުޖްތަމަޢަކަށް ބޭނުންވާ ބޭނުންތަކާ ގުޅިފައިވާ ކަންތައްތައް ވެސް ދައުރެއް ކުޅޭ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް ގުޅި ލާމެހިގެންނޭ ދީންވެރިކަމެއް އެ ސާބިތު ކޮށްދެނީ، ދީންވެރިކަމެއް އަށަގަނެގެން އެ ދަނީ. އެހެންވީމަ، ކޮންމެ ގޮތެއްގަ އަޅުގަނޑުމެން ބެލިކަމުގަ ވިޔަސް، ޢަރަބިންގެ މި ޖާހިލިއްޔަ ޒަމާނުގެ ތެރޭގަވެސް އެމީހުން ބެލެވެނީ އެއީ ދީންވެރި ބައެއްކަމުގައި. އެކަމަކު އެމީހުންގެ އެ ދީންވެރި ބަޔަކަށް ވީކަމުގަ ވިޔަސް، އެ ދީންވެރި ބަޔަކު އުޅުނު މުޖްތަމަޢަކަށް އެމީހުންގެ މުޖްތަމަޢު ވީކަމުގަ ވިޔަސް، މީގަ ދީނުގަ ހަރުކަށި އުޞޫލުތައް ގެންގުޅެފައިވާ ގެންގުޅުން ވެސް އެއީ ފާހަގަކުރަން ޖެހޭ ކަމެކޭ. އެހެންވީމަ، އެމީހުން އެ ޤަބޫލުކުރާ ގޮތުގަ އެމީހުން ދީނަށް ދުން ކަންތައްތަކުގެ ތެރޭގަ އެ ކަންތައްތަކުގަ ހިފެހެއްޓުމުގަވެސް ހަރުކަށި ގޮތްތަކެއް އެމީހުން ވަނީ ގެންގުޅެފައޭ. މީ އަޅުގަނޑުމެން މިތާގަ ފާހަގަކުރަން ޖެހޭ އެއްކަމަކީ. ދެން ޢަރަބިންގެ ދީންވެރިކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެންނަ އެއްކަމަކީ މި ބުދު ދީނުގެ ކަންތައްތައް. ޢަރަބިން ކުރެ ގިނަ މީހުންނަކީ ބުދަށް އަޅުކަން ކޮށް އުޅުނު ބައެއް. އެބައިމީހުންނަކީ މި ހިލައިން ހަދާފަ ހުންނަ ބުދުތަކަށް އަޅުކަން ކޮށް އުޅުނު ބައެއް. މިގޮތުން މިސާލަކަށް މި ހިލައިން ހަދާފަ ހުންނަ ބުދުގެ އިތުރަށް ލަކުޑިން ހަދާފަވާ ބުދުތަކާ، ހިލައިން ހަދާފަވާ އިންސާނީ ސޫރައިގަވާ ބުދުތަކާ، ތަފާތު ބިނާތަކާ އެކުގަ ހިލާގަ ކަނޑާ ނަގާފަވާ ބުދުތައް ވެސް އެމީހުން ދިޔައީ ބަހައްޓައިގެން އެ ބުދުތަކަށް އަޅުކަން ކުރަމުން. މިފަދަ ބުދުތަކަށް އަޅުކަންކޮށް އެ ބުދުތަކަށް ޤުރުބާންކޮށް ހަދާ އުޅުނު ބައެއްގެ ގޮތުގަ ޢަރަބިން ވެފަވަނީ. އެބައިމީހުން ކުރެ ބައެއް މީހުން ބޮޑެތި ގަސްގަހާގެއްސަށް ވެސް އަޅުކަންކޮށް އުޅުނުކަން އަޅުގަނޑުމެންނަށް ތާރީޚުން ސާބިތުވެ އެނގިފަވޭ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދީނަކީ ތައުޙީދުގެ މައްޗަށް ބިނާވެފައިވާ ޚާލިޞް ދީނެއް. އެހެންނަމަވެސް، އެ ޚާލިޞް ދީނުގެ ތެރެއިން ދެން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ހަމަ އޭގެ އަނެއް ގޮފި، އިސްމާޢީލްގެފާނުގެ ދީނަކީ ވެސް ތައުޙީދުގެ ދީނެއް ގޮތުގަ ވެފައިވާކަން. ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، وَعَهِدْنَا إِلَىٰ إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَنْ طَهِّرَا بَيْتِيَ لِلطَّائِفِينَ وَالْعَاكِفِينَ وَالرُّكَّعِ السُّجُودِ. މިއީ ސޫރަތުލް ބަޤަރާގެ 125 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އަދި ޘަވާބު ލިބިގަތުމަށް އެދިގެން އަންނަނިވި ތަނެއްކަމުގައްޔާ، އަމާންކަން ލިބިގެންވާ ތަނެއްކަމުގަ މީސްތަކުންނަށްޓަކާ ތިމަން ﷲ ކަޢުބަތުﷲ ގެފުޅު ލެއްވި ހިނދު ހަނދުމަ ކުރައްވާށޭ. އަދި އިބްރާހީމްގެފާނު ހުންނެވިތަން ނަމާދު ކުރެވުމަށް ނުވަތަ ގެފުޅު ބިނާ ކުރެވުމަށް ނުވަތަ ޙައްޖަށް ގޮވާލެއްވުމަށް އެ ހުންނެވިތަން އެއީ ތިޔަބައިމީހުން އަޅުކަންކޮށް ނަމާދު ކުރާ ތަނެއްކަމުގަ ބަލާ ބޭނުން ހިފާށޭ. އަދި ތިމަން ﷲ އިބްރާހީމްގެފާނާ އިސްމާޢީލުގެފާނާ ދެބަފައިކަލުންނަށް އެންގެވީމޭ، ޠަވާފުކުރާ މީހުންނާ، އަޅުކަންކޮށް ފިކުރުކުރާން ތިބޭ މީހުންނާ، ރުކޫޢު ސުޖޫދުކޮށް ނަމާދު ކުރާ މީހުންނަށްޓަކާ ތިޔަ ދެބަފައިކަލުން ތިމަން ﷲގެ ގެފުޅު ޠާހިރު ކުރައްވާ، ސާފު ކުރައްވާށޭ. އާދެ، މި އުޞޫލަށް އަޅުގަނޑުމެން ބަލާފިއްޔާ، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ ގޮވާލެއްވި ގޮވާލެއްވުމަކީ، އެއީ ތައުޙީދުގެ ގޮވާލެއްވުމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެ ތައުޙީދުގެ ގޮވާލެއްވުން އެގޮތުގަ އޮއްވާ، ދެން ޖާހިލިއްޔަ ޒަމާނުގެ އުޞޫލުތައް މަޑުމަޑުން، މަޑުމަޑުން ވެރިވެ، ޢަރަބީންގެ ތެރެއަށް ބުދުދީނުގެ އަސަރު ފޯރާގެން ދިޔައީ ކަމަށް މި ބެލެވެނީ. މިގޮތަށް ބަލާއިރުގަ ވެއްޖެ، ޢަރަބީންނަށް ބުދުދީނުގެ އަސަރު ފޯރީ މައިގަނޑު ދެ ސަބަބަކާ ލައިގެންނޭ އަޅުގަނޑު ދަންނަވާނީ. އޭގެ ފުރަތަމަ ސަބަބެއް ކަމަށް މި ބެލެވެނީ ބޭރުގެ ފަރާތްތައް. އެއީ ޢަރަބި މުޖްތަމަޢުން ބޭރުގެ ފަރާތްތައް. އަނެއް އަސަރަކީ މިބައި މީހުންގެ ވަށައިގެން ތިބި މީހުންގެ ސަބަބުން ނުވަތަ މި ބޭރުގެ ފަރާތޭ އަޅުގަނޑުމެން މި ބުނާ ބަހުގެ މާނަޔަކީ އެމީހުންގެ ވަށައިގެން ތިބި މީހުންގެ ސަބަބުން ބުދުދީނުގެ އަސަރު ޢަރަބީންނަށް ކުރަމުން ދިޔުން. ދެވަނަ ސަބަބަކީ އެތެރޭގެ ފަރާތްތައް. އޭގެ މާނަޔަކީ އެމީހުންގެ ތެރޭގަ އުޅުނު މީހުންގެ ސަބަބުން ވެސް އެމީހުންނަށް ބުދުދީނުގެ އަސަރު ފޯރާފައޭ. އެހެން ފުރަތަމަ މި ބައި މައިގަނޑު ދެބަޔަކަށް އަޅުގަނޑުމެން އެބަ ބަހާލަން ޖެހޭ. ފުރަތަމަ ސަބަބަކީ މިސާލަކަށް ޢަމްރޫ ބުނު ލުޙައްޔު އޭނަގެ ސަބަބުން ހިނގާދިޔަ ކަންތައްތައް. އެ އުޞޫލަށް އަޅުގަނޑުމެން ބަލާފިއްޔާ، ޢަރަބި ކަރައިގަ މި ބުދުދީނުގެ އަސަރު ފެށިގެން ދިޔަ ގޮތާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ވާހަކަ ދައްކާއިރު، އެއީ ޢަމްރޫ ބުނު ލުޙައްޔުލް ޚުޒާޢީ ކިޔާ މީހަކު އޭނަޔަށް މި ބުދެއް ފެނިގެން އެ ބުދު މައްކާޔަށް ގެނެސް، އެ ބުދު އެތާގަ ބަހައްޓާ، ކަޢުބާގެ ވަށައިގެން ބުދު ބަހައްޓާ، އެޔަށް އަޅުކަން ކުރަން ފެށުން ކަމަށް ބެލެވެނީ. އިބްނު އިސްޙާޤް ރިވާ ކުރައްވަނީ، ޢަމްރޫ ބުނު ލުޙައްޔުލް ޚުޒާޢީ އޭނަ މި ޝާމްކަރަޔަށް ނުކުމެ، ދަތުރެއްގެ ތެރޭގަ ނުކުމެ އެތަނުގަ ދިރިއުޅޭ ޢަމާލިޤުންނާ ބައްދަލުވެ، އެމީހުން ބުދަށް އަޅުކަން ކުރާތީ ފެނިގެން، އެގޮތް ރީތިވެގެން، އެއިން މީހެއް ގާތުގަ އާދޭސްކޮށް، ރޮއެ ހޭރި ކަލާކޮށްޓަކާ ގޮވައިގެން، އެމީހުން އަތުން ބުދެއް އަތުލައިގަނެގެން މައްކާޔަށް ގެނެސް، ކަޢުބާ ކައިރީގަ އެ ބުދު ބެހެއްޓީ ކަމަށް. އެ ބުދަށް މި ކިޔަނީ ހުބަލޭ. އޭގެ ކުރިން ވެސް މި ޖުރުހުމް ވަންހައިގެ މީހުންގެ ދުވަސްވަރުގަ މައްކާޔަށް މި ބުދެއް ކޮންމެ ސިފައެއްގަ ތަޢާރަފްވެފަ އޮތޭ. އެޔަށް މި ކިޔަނީ އިސާފް އަދި ނާއިލާއޭ. މި ބުދުގެ ވާހަކައެއް އަޅުގަނޑުމެން ދާއިރު ވިސްނާލަންވީ ވަރަށް މުހިއްމު ނުކްތާއެއް އޮވޭ. އެއީ ކަޢުބާގެ ކައިރީގަ ފާޙިޝް ޢަމަލު ކުރަމުން ދިޔަ ދެ މީހެއް މި ދެ މީހުންނަކީ. އަޅުގަނޑުމެންނަށް ވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން މި ފެންނަ ކަހަލަ ޢަމަލު، ބައެއް ނޭދެވޭ ޢަމަލުތައް، އޭ ފާޙިޝް ޢަމަލު އެމީހުންނަށް މި ކަޢުބާ ކައިރީގަ ކުރެވުނީ. ބުނެވޭ ގޮތުގަ ވެއްޖެޔާ މި ދެ މީހުން ޒިނޭ ކުރީ ކަޢުބާ ކައިރީގަ. އެ ކުރުމުގެ ސަބަބުން އެ ދެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ކޯފާއެއްގެ ގޮތުގަ ދެ މީހުން ހިލަގަނޑަކަށް ބަދަލު ކުރެއްވީ. ދެ ބުދުގެ ސިފައިގަ ދެ މީހުން އެގޮތުގަ ހުރީ. އެހެންވީމަ، މީސްތަކުންނަށް އެއިން ޢިބްރަތެއް ލިބިގަނެވޭނެ ފިލާވަޅެއް ގޮތުގަ އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތުގަ ލެއްވެވީ. ދެން ޒަމާން ބަދަލުވެގެން ދިޔުމަށްފަހު އެއްޗެހި އެތާ ހުއްޓަ ފެނިގެން އެޔަށް އެމީހުން އަޅުކަން ކުރަން ފެށީ. ޢަމްރޫ ބުނު ލުޙައްޔު އެކަމަށް އިޝާރަތްކޮށް ގޮވާލި ގޮވާލެވުމުގެ ތެރެއިންނޭ. ދެން ކުއްލިއަކަށް މި އަސާފް އަދި ނާއިލާ މި ދެ ބުދު މިތާގަ ބަހައްޓާ މި ދެ ބުދަށް އެމީހުން އަޅުކަން ކުރަން ފެށީއޭ. އެހެންވީމަ، މި އުޞޫލުގެ ތެރެއިންނޭ އެމީހުންނަށް ބުދުގެ ކަންތައްތައް ތަޢާރަފްވެގެން ދިޔައީ. އަޅުގަނޑު އަދިވެސް މި ވާހަކައިން އިތުރު ވާހަކަ ދައްކަމުން ގެންދާނެ އިރާދަ ކުރެއްވިއްޔާ އަދިވެސް ފުރުޞަތު ލިބޭ ވަރަކުން. އާދެ، ޢަރަބިންގެ ތެރޭގަ ތިބި އެންމެންނަކީ ބުދަށް އަޅުކަން ކުރި ބައެއް ނޫންކަން އަޅުގަނޑުމެންނަށް ދެންމެ އައްޝައިޚް އިބްރާހިމް އަޙްމަދުގެ ވާހަކަފުޅުން ވެސް އެނގިއްޖެ. އެހެންނަމަވެސް ޢަރަބިންގެ ތެރޭގަ ތިބި ބައެއް މީހުންނަކީ ބުދަށް އަޅުކަން ކުރަމުން ދިޔަ މީހުން، އަދި އަނެއް ބައެއް މީހުންނަކީ އިސްމާޢީލުގެފާނުގެ ދީންމަތީގަ ތިބި މީހުން. އެހެންކަމުން ޢަރަބިންގެ ތެރޭގަ ތިބި އެންމެންނަކީ ބުދަށް އަޅުކަން ކުރުމުގަ ދެމިތިބި ބައެއް ނޫންކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ދެން ކުރިއަށް ގެންދަވާނެ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި އަޅުގަނޑުގެ ވާހަކަ ކުރިން އައްސަވަމުން ގެންދިޔަ ބޭފުޅުންނަށް އެ ވާހަކަ ގުޅިގެން އަނެއްކާވެސް އަޅުގަނޑު މި ޤުޞައްޔު ބުނު ކިލާބުގެ ވާހަކައިގެން ކުރިއަށްދާން މި ގަސްތުކުރަނީ. އަދި ޙުލައިލު އަވަހާރަވުމުން ޤުޞައްޔު ބުނު ކިލާބާ އެ ކަލޭފާނަށް ތަބާވި މީހުން އަލްޢަޤަބާއަށް އެރުމަށްފަހު ތިޔަބައިމީހުންނަށްވުރެ މައްކާއާ ކަޢުބާގެ ކަންތައްތައް އެންމެ ޙައްޤުކަން ބޮޑީ ތިމަންނަމެންނޭ ބުނި. އެއަށްފަހު މި ދެބައިމީހުން މެދުގަ ހަނގުރާމަ ފެށި ޤުޞައްޔު ޚުޒާޢަތު ވަންހައިގެ މީހުންގެ ބާރު ދަށުގައި ހުރި ތަންތަން އެމަނިކުފާނުގެ ބާރު ދަށަށް ގެންނެވި. އަދި ޚުޒާޢަތު ވަންހައިގެ މީހުންނާ ބަނީ ބަކުރު ވަންހައިގެ މީހުން މައްކާއިން ބޭރުކޮށްލެވި. ނަމަވެސް، ދެބައިމީހުން މެދުގައި ޞުލްޙަ ޞުލްޙަވެރިކަމުގެ ވާހަކަ ދެކެވި، އެ ދެބައިމީހުންގެ މެދުގަ ޙުކުމް ކުރީ ޔަޢުމުރު ބިން ޢައުފޭ ކިޔުނު ބަކުރު ވަންހައިގެ މީހަކު. ޔަޢުމުރު ބިން ޢައުފް ޙުކުމް ކުރީ މައްކާ ކަޢުބާ ކަންތައްތައް ޚުޒާޢަތު ވަންހައިގެ މީހުންނަށްވުރެ ޤުޞައްޔު އައުލާކަމަށް، އަދި ޤުޞައްޔު އަތުން އޮހޮރިގެން ދިޔަ ލޭގެ ބަދަލު ދޭން ނުޖެހޭނެ ކަމަށާ، އަދި ޚުޒާޢަތު ވަންހައިގެ މީހުންނާ ބަނީ ބަކުރު ވަންހައިގެ މީހުން އަތުން އޮހޮރިގެން ދިޔަ ލޭގެ ދިޔަ ދޭން ޖެހޭނެ ކަމަށް. އަދި ޤުޞައްޔާ ކަޢުބާ ދެމެދަށް އެއްވެސް ކަހަލަ ހުރަހެއް ނޭޅުމަށް އެ ދެ ވަންހައިގެ މީހުންނަށް އަމުރުކުރި. ޤުޞައްޔު ބުނު ކިލާބު މައްކާގެ ކަންތައްތަކާ ބާރު ފޯރުވި މީލާދީން 440 ވަނަ އަހަރު. އެއީ 15 ވަނަ ގަރުނުގެ ތެރޭގަ. މިގޮތަށް ޤުޞައްޔު ބުނު ކިލާބަށް އަދި ޤުރައިޝް ވަންހައިގެ މީހުންނަށް މައްކާގެ ހުރިހާ ބާރެއް ލިބިގެން ދިޔަ. އަދި ޤުޞައްޔަކީ މައްކާގެ ދީނީ ރައީސުގެ އިތުރުން ޖަޒީރާ ކަންކޮޅުތަކުން މީސްތަކުން އެމީހަކު ގަސްތުކޮށްގެން އަންނަ މީހަކު ކަމުގަ ވެގެން ދިޔަ. ޤުޞައްޔު ބުނު ކިލާބު މައްކާގެ ޢުމްރާނީ ތަރައްގީއަށް ކުރެއްވި މަސައްކަތްތަކަށް ބަލާލާއިރު، އެކަލޭފާނު ގައުމުގެ މީހުން މައްކާގެ އެއްތަނަކަށް ޖަމާކުރެއްވުމުގެ އިތުރުން، ޤުރައިޝުންގެ ކޮންމެ ގަބީލާއަކަށް ދިރުމަށްޓަކާ މައްކާއިން ބިމެއް ދެއްވި. އަދި މީގެ އިތުރުން އާލު ޞަފްވާނަށް އައްނަސާއަށް ދެއްވި. އަދި ޢަދުވާނަށް މިކަންތައްތައް މަރުވަތު ބުން ޢައުފުގެ ދަރިންނަށް ދެއްވި. އެކަންތައްތަކަކީ ކުރިންވެސް އެމީހުން އަތުގައި އޮތް މަގާމުތަކެއް ނުވަތަ މަނާޞިބުތަކެއް. ޤުޞައްޔު ދެކެވަޑައިގަންނަވާ ގޮތުގައި އެކަންތައްތައް އެގޮތަށް ކުރުމަކީ އެކަލޭފާނު ކޮނޑުފުޅުގައި އެޅިފައިވާ ދަރަންޏެއް. މި ވާހަކަ ސީރަތު އިބްނު ހިޝާމުގައި ބަޔާން ކުރައްވާފައިވޭ. މީގެ އިތުރުން މި މަސްޖިދު ކަޢުބާގެ އުތުރު ފަރާތުގަ ދާރުއްނަދުވާ އުފައްދަވާ، ދާރުއްނަދުވާގެ ދޮރު މިސްކިތު ކުރިމައްޗަށް ވާގޮތަށް ބެހެއްޓެވި. ދާރުއްނަދުވާއަކީ ޤުރައިޝުން މަޝްވަރާ ކުރާ މަޖުމަޢުކަމުގައި ވެގެންދިޔަ. އެމީހުންނަށް ދިމާވާ މުހިއްމު ކަންތައްތައް ނިންމާނީ ދާރުއްނަދުވާގަ. ޤުރައިޝުންގެ ހިތުގައި ދާރުއްނަދުވާ ވަނީ ވަރަށް ޚާއްޞަ ޤަދަރެއް ދެވިފަ. އަދި މި ވާހަކައެއް ސީރަތު އިބްނު ހިޝާމުގައި ބަޔާން ކުރައްވާފައިވޭ. މިގޮތުން ޤުޞައްޔު ބުނު ކިލާބުގެ އަތްމަތީގަ ކަންތައްތަކަށް ބަލާލާއިރު ދާރުއްނަދުވާގެ ވެރިކަން، ދިދައިގެ ވެރިކަން، ގެފުޅު ހުޅުމާ ލެއްޕުމުގެ ކަންތައްތައް، އަދި ޙައްޖާޖީންނަށް ފެންދިނުމުގެ ކަންތައްތަކާ، ޙައްޖާޖީންނަށް ކާންދިނުމުގެ ކަންތައްތައް ވެސް އޮތީ ޤުޞައްޔު ބުނު ކިލާބުގެ އަތްމަތީގަ. އާދެ، ކުރިން މި އިޝާރާތް ކުރި ހުރިހާ ކަމެއް އޮތީ ޤުޞައްޔުގެ އަތްމަތީގަ. އެކަލޭފާނު ޙަޔާތްޕުޅުގަ ދަރިކަލުން ޢަބްދުލްމަނާފުގެ ޝަރަފުވެރިކަން ބޮޑުވެގެން ދިޔަ. އެކަލޭފާނު ދޮށީ ދަރިކަލަކީ ޢަބްދުއްދާރު، ހަގު ދަރިކަލަކީ ޢަބްދުލް މަނާފު. ޤުޞައްޔު އެކަލޭފާނުގެ ދަރިކަލުން ޢަބްދުއްދާރަށް ވިދާޅުވި، އޭ ދަރިފުޅާއޭ، އަހުރެންގެ އެހެން ކުދިންނާ ދަރިފުޅާ ދަރަޖަ އެއްވަރު ކުރާ ހުށީމޭ. މިހެން ވިދާޅުވެފަ، އެކަލޭފާނުގެ އަތްޕުޅުގައި ހުރިހާ ކަމެއް ދަރިކަލުން ޢަބްދުއްދާރަށް ދެއްވި. އެއީ ދާރުއްނަދުވާގެ ވެރިކަމާ، ގެފުޅުގެ ވެރިކަމާ، ދިދައިގެ ވެރިކަމާ، ފެންދިނުމުގެ ވެރިކަމާ، ކާންދިނުމުގެ ވެރިކަން. ޤުޞައްޔު ޢަބްދުއްދާރު ކުރައްވާފައިވާ އެއްވެސް ނުވަތަ ކުރައްވަމުން ދެން ގެންދެވި އެއްވެސް ކަމަކާ ދެކޮޅެއް ނަހައްދަވާ. މިކަންތައްތައް އެކަލޭފާނުގެ ޙަޔާތްޕުޅުގައްޔާ އަވަހާރަވުމަށްފަހުގަވެސް ތަބާވެ ދަރަންޏެއް ގޮތުގަ އޮތް. ޤުޞައްޔު އަވަހާރަވުމުން އެކަލޭފާނުގެ ބޭފުޅުން ވެސް އެއިން އެއްވެސް ވެރިކަމެއް ހޯދުމަށް މަސައްކަތެއް ނުކުރޭ. ނަމަވެސް ޢަބްދުލް މަނާފް އަވަހާރަވުމުން އެކަލޭފާނުގެ ބޭފުޅުން އެބައިމީހުންގެ ބޮޑުބޭބެ ޢަބްދުއްދާރާ އެކަންތައްތަކާ ދެކޮޅުވެރި. ނަތީޖާއެއްގެ ގޮތުން ޤުރައިޝުން ދެބަޔަކަށް ބެހިގެން ދިޔަ. މި ދެކޮޅުވެރިކަން ހަނގުރާމައަކަށް މަގުފަހި ވުމުގެ ކުރިން ދެބައިމީހުން ވާހަކަ ދައްކައިގެން ޞުލްޙަވެރިވި. އަދި އެ ބައިމީހުންގެ މެދުގައި އެ މަގާމުތައް ބެހިގެން ދިޔަ. މިގޮތުން ޙައްޖާޖީންނަށް ފެންދިނުމާ ކާންދިނުން އޮތީ ޢަބްދުލް މަނާފްގެ ދަރިންނަށް. ދާރުއްނަދުވާގެ ވެރިކަމާ، ދިދައިގެ ވެރިކަމާ، ގެފުޅުގެ ވެރިކަން އޮތީ ޢަބްދުއްދާރުގެ ދަރިކޮޅަށް. ޢަބްދުލް މަނާފްގެ ދަރިން އެމީހުންގެ މެދުގައި ގުރުއަތުލާ ހާޝިމް ބުން ޢަބްދުލް މަނާފަށް ފެންދިނުމާ ކާންދިނުމުގެ ވެރިކަން ލިބިގެން ދިޔަ. އެކަލޭފާނު އަވަހާރަވުމުން އެކަންތައްތަކާ ޙަވާލުވި އެކަލޭފާނުގެ އަޚް އަލް މުއްޠަލިބް ބުން ޢަބްދުލް މަނާފް. އަލް މުއްޠަލިބް ބުން ޢަބްދުލް މަނާފަށް ފަހު ކީރިތި ރަސޫލާގެ ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބް ބިން ހާޝިމް ބިން ޢަބްދުލް މަނާފަށް މިކަންތައްތައް ލިބިގެން ދިޔަ. އިސްލާމް ދީން އައިރުވެސް މިކަންތައްތައް އޮތީ އެކަލޭފާނުގެ އަތްޕުޅުމަތީގަ. އަދި އެކަލޭފާނުގެ ދަރިކަލުން އަލް ޢައްބާސް ބުން ޢަބްދުލް މުއްޠަލިބް މިކަންތައްތަކާ ޙަވާލުވެވަޑައިގެން ހުންނެވި. މި ވާހަކައެއް ސީރަތު އިބްނު ހިޝާމުގަ ވަނީ ބަޔާން ކުރައްވާފަ. ޤުރައިޝުންގެ ތެރޭގަ ކުރިން މި އިޝާރާތް ކުރި މަގާމުތަކުގެ އިތުރުން ތަފާތު މަގާމުތައް ހުރި. އެކަންތައްތައް އޮތީ ޤުރައިޝުންގެ ގަބީލާތަކުގެ މެދުގަ ބަހާލެވިފަ. ނަތީޖާއެއް ގޮތުން ޢަރަބިންގެ ތެރޭގަ، ޚާއްޞަ ގޮތެއްގަ ޤުރައިޝުންގެ ތެރޭގަ ދިމުގުރާތީ ދައުލަތެއްގެ ބިންގާ އެޅިފާ ކަމުގަ ދެންނެވިދާނެ. މި ޒަމާނުގެ ބަހުން ދަންނަވާނަމަ، އެމީހުންގެ ތެރޭގަ ބަރުލަމާނެއް އޮތް މަޝްވަރާ ކުރުމަށްޓަކާ ބައްދަލުވުންތައް ދީ ބޭއްވެމުން. މިގޮތުން އުފެދިފާ މަނާޞިބްތަކަށް ބަލާލާއިރު، އަލް އައިސާރް، ބުދުތަކުގެ ކާރީގަ ފާލުބެލުން މިކަން އޮތީ ބަނީ ޖުމަޙް ވަންހައިގެ މީހުންނަށް. ތަހްޖީރުލް އަމްވާލް، މި ބުދުތަކަށް ކުރެވޭ ޤުރުބާންތަކާ ނަދުރުތަކާ ދެކޮޅުވެރިކަމުގެ މައްސަލަތައް ޙައްލުކުރުމުގެ ވަޒީފާ މިކަން އޮތީ ބަނޫ ސަހުމް ދަރިކޮޅުގެ މީހުން އަތުގަ. ދެން އޮތީ އައްޝޫރާ، މި ވަޒީފާ އޮތީ ބަނީ އަސަދް ދަރިކޮޅުގެ މީހުން އަތުގަ. އަލް އިޝްނާޤް، ދިޔައާ ޖުރުމާނާ އިންތިޒާމް ކުރުން، މި ވަޒީފާ އޮތީ ބަނީ ތަމީމް ވަންހައިގެ މީހުން އަތުގަ. އަލް ޢިޤާބް، ޤައުމީ ދިދަ އުފުލުން، މި ވަޒީފާ އޮތީ ބަނީ އުމައްޔަތު ވަންހައިގެ މީހުން އަތުގަ. ދެން އޮތީ އަލް ޢަޤަބަ ނުވަތަ އަލް ޢުޤުބަ، ލަޝްކަރު އިންތިޒާމް ކުރުމާ އަސްވާރުންގެ ވެރިކަން، މި ވަޒީފާ އޮތީ ބަނީ މަޚްޒޫމުގެ ދަރިކޮޅު މީހުން އަތުގަ. ދެން އޮތީ އައްސަފާރަ، ސަފީރުކަން، މިކަން އޮތީ ބަނީ ޢަދިއްޔު ދަރިކޮޅު މީހުން އަތުގަ. އާދެ، ޤަޙްޠާނީ ދަރިކޮޅު މީހުންނާ ޢަދްނާނީ ދަރިކޮޅުގެ މީހުން ޢަރަބު ކަރަޔަށް ހިޖްރަ ކުރުމާ ގުޅިގެން އެބައިމީހުން ދެބަޔަކަށް ބެހިގެން ދިޔަ. އަލް ޙީރަތު ކާރީގަ ތިބި މީހުން ޙީރަތުގަ ހުންނެވި ޢަރަބި ރަސްގެފާނާ ތަބާވި، ޝާމް ކަރައިގަ ތިބި މީހުން އަލް ޣަސާސިނާ ތަބާވި. ނަމަވެސް މި ތަބާވުން އޮތީ ހަމައެކަނި ނަމެއްގަ. ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ގަބީލާތަކުގަ ވެރިން ތިއްބެވި. ޤަބީލާތަކެއް ސިޔާސީ ގޮތުން މިނިވަންކަން ލިބިފައިވާ ކުޑަ ސަރުކާރެއް ކަމުގަ ބުނެވިދާނެ. ދިމާވާ ނުރައްކާތަކުގަ ބިން ހިމާޔަތްކުރުމުގަ މި ބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ފޯރުވާ. ޤަބީލާތަކުގެ ވެރިންނަކީ ރައީސުން ފެންވަރުގެ މީހުން. އަމަންއަމާންކަމާ ހަނގުރާމައިގެ ހާލަތުގަވެސް ޤަބީލާތަކުގެ މީހުން ތަބާވަނީ މި ކުރިން އިޝާރާތްކުރި ރައީސަށް. މި ރައީސުންގެ ތެރޭގަ މީހަކު ކަމަކާ ރުޅި އަތުވެއްޖެނަމަ، އެ ރުޅިވެރިކަމުގެ ބައިވެރިވާނެ އެތައް ކަންތަކެއްވޭ. ރުޅި އަންނަން ޖެހުނު ސަބަބާ މެދު ސުވާލު ކުރުމެއް ނުވޭ. އާދެ، މި ވެރިކަމުގެ ކަންތައްތަކުގަ އަބަދުވެސް އެބައިމީހުން މެދުގަ ތަޅާފޮޅުމާ މި ހަމަނުޖެހުމާ މި ކަންތައްތައް ހިނގާފަވޭ. މީގެ އިތުރުން އެހެން މީހުންނަށް ޚަރަދުކުރުމާ، މެހެމާނުންނަށް ކަމޭހިތުމާ، ދީލަތިކަމާ، ޙިލްމުވެރިކަމާ، ހިތްވަރުގަދަކަން ދެއްކުމާ، އެހެން މީހުން ރައްކާތެރިކޮށްދިނުމާ، އެފަދަ ކަންތައްތައް ޢަރަބިންގެ ތެރޭގަ ހިމެނޭ. އެއީ އެ ވެރިކަމަށް ދަޢުވާކުރާ މީހަކު އޭނަގެ ކޮންމެހެން ހުންނަންޖެހޭ ސިފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް އަޅުގަނޑު އިޝާރާތްކުރީ. އާދެ، ޚާއްޞަ ގޮތެއްގަ ޤަބީލާތަކުގެ ދޫކަމުގަވާ ޅެންވެރިންގެ ދޫތަކުން މި މީހުންގެ ރަނގަޅު ކަމުގެ ވާހަކަ ދެއްކުމަކީ ނުވަތަ ދައްކަމުން ދިޔުމަކީ އެ މީހުން އެދޭ ކަމެއް. ކުރިން މި އިޝާރާތްކުރި ރައީސުންނާ ވެރިންނަށް ވަކި ހައްގުތަކެއްވޭ. މިގޮތުން އެ މީހުންނަށް ޣަނީމާ މުދަލުން ހަތަރުބައިކުޅަ އެއްބައި ނެގުމާ، މުދާ ބެހުމުގެ ކުރިން ރައީސުން އޭނާ އަށް ނަގާ ބަޔާ، ޤައުމުގެ މީހުންނާ ހަމަޔަށް އެތަކެތި ވާސިލުވުމުގެ ކުރިން ރައީސަށް ލިބޭ ބަޔާ، އެމީހުންގެ މައްޗަށް ބައިއެޅުމުން އެކަށީގެންނުވާ ބައިވެސް މިއޮތީ ރައީސަށް ލިބިފަ. ދެން ސިޔާސީ ހާލަތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މިޒަމާނުގަ ދުނިޔޭގެ ތަޢާރަފްވެފައިވާ ފަދަ ސަރުކާރެއް ޢަރަބިންގެ ތެރެއަކު ނުވޭ. ހަމައެފަދައިން މައްސަލަތައް ބަލާ ތަޙުޤީޤު ކުރުމަށްޓަކާ ޤާޟީންނެއް ނެތް. އެތެރެއާ ބޭރުގެ އަމަންއަމާންކަން ބަލަހައްޓާނެ ސިފައިންނެއް ނެތް. ނަތީޖާގޮތުން އެބައިމީހުން އެއްވެސް ވައްތަރެއްގެ ޓެކްހެއް ދައްކާކަށް ނުޖެހޭ. އެއީ އެ ޓެކްސް ނަގާ ބެލެހެއްޓުމަށްޓަކާ ތަންފީޒީ ސަރުކާރެއް ނެތުމުގެ ސަބަބުން. އަދި ކުށްވެރިން ކުރާ ކުށްތަކަށް އެކަށީގެންވާ އަދަބު ދިނުމުގެ ނިޒާމެއް ހަމަޖެހިފައެއް ނުވޭ. ތިމާ ނުވަތަ ތިމާގެ މުދަލަށް ނުވަތަ އާއިލާއަށް ލިބޭ ގެއްލުންތަކަށް ބަދަލު ހިފުން އޮތީ ތިމާގެ އަތްމަތީގަ. ގެއްލުން ދިން މީހާ، ގެއްލުން ލިބުނު މީހާ އެކަމުގެ ބަދަލު ދީފިނަމަ، ކުރިން މި ބުނި ގެއްލުންތަކުގެ ބަދަލު ހިފުމެއް ޓަކާ ހަނގުރާމަ ކުރުމެއް ނެތް. މި ވާހަކަ ތާރީޚުލް އިސްލާމުގަ ޑޮކްޓަރ ޙަސަން އިބްރާހީމް ޙަސަން ބަޔާން ކުރައްވާފައިވޭ. އާދެ، މިގޮތުން މީސްތަކުން ބެހިގެން ގޮސްފަވާނީ ދެބަޔަކަށް. އެއީ ސާހިބުންނާ އަޅުން ނުވަތަ ޙާކިމުންނާ މަޙްކޫމުން. ސާހިބުން ޚާއްޞަ ގޮތެއްގަ ބޭރު މީހުން. އަދި މި މީހުން އޮތީ ހުރިހާ މޮޅުކަމެއް، އަޅުންނަށް އޮތީ ހުރިހާ ދެރަކަމެއް. އެހެން ޢިބާރާތަކުން ބުނަނީނަމަ، ރައްޔިތުންނަކީ ދަނޑުބިންތަކެއް. އެ މީހުންގެ މަސައްކަތަކީ ގޮވާންކޮށް ސަރުކާރަށް ދިނުން. އެތަކެތި ހޭދަކުރަމުން ދަނީ ޝަހުވަތާ މަޖާކުރުމަށްޓަކާ. ވެރިކަމުގަ އޮތީ އަޅުވެތިކަން، ހައްގުތައް އޮތީ ގެއްލިފަ. ވަށައިގެންވާ އަވަށްޓެރިން ތިބީ ދެފުށަށް ކިރިކިރި. ބައެއްފަހަރަށް ޢިރާޤުގެ އަހުލުވެރިންގެ ޙިމާޔަތަށް އެމީހުން ވަދޭ. އަދި ބައެއްފަހަރަށް ޝާމްކަރައިގެ އަހުލުވެރިންގެ ޙިމާޔަތަށް ވަދޭ. ޖަޒީރާގެ އެތެރޭގެ ޙާލަތު އޮތީ މުޅިން ބަލިކަށިވެފަ. ޤަބަލީ ދެކޮޅުވެރިކަމާ ޢުންޞުރީ ދެކޮޅުވެރިކަން އޮތީ އުފެދިފަ. ހަމަ އެފަދައިން އެމީހުން މިނިވަންކަމަށް ނުވަތަ މިނިވަންކަން ހޯދާދޭނެ ރައީސަކު ނެތް. ދަތި ޙާލުގައި އެމީހުން ރުޖޫޢަވާނެ މަރުޖިޢެއް ނެތް. ނަމަވެސް، ޙިޖާޒުގެ ވެރިކަމަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އެހެން ޢަރަބިން ޙިޖާޒުގެ މީހުންނަށް ބަލަމުންދިޔަ އިޙްތިރާމުގެ ނަޒަރަކުން، އެއީ ދީނީ ގޮތުން އެމީހުންނަށް ލިބިފައިވާ މަރުކަޒުގެ ސަބަބުން. މި ސަރުކާރުގެ ކަންތައްތައް އޮތީ ދީނީ ގޮތުންނާ ދުނިޔަވީ ގޮތުން ގުޅި ލާމެހިފަ. ޢަރަބިންގެ މައްޗަށް ޙިޖާޒުގެ މީހުން ވެރިކަން އޮތީ ނުވަތަ ނުފޫޒު ފޯރާފައި އޮތީ ދީނީ ގޮތުން. އާދެ، މި ވާހަކަ މިހާ ހިސާބުން މެދުކަނޑާލާފަ މިރޭ އަޅުގަނޑު ވަކިވެލާނަން. އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޢާއިޝަތު އަޙްމަދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.